ข่าวแรกนะครับ เปิดแล้ว เปิดแล้ว สกายวอล์กนะ สุรศักดิ์ กรุงเทพคริสเตียน นั่น เห็นบ่ นั่น พากันย่างสบายบาดที่นี่นะครับ เชื่อมต่อ บ่ต้องย้าน ย่างข้ามถนนก็สะดวกสบายครับ เปิดใช้แล้วเด้อ สกายวอล์กสุรศักดิ์ กรุงเทพคริสเตียน ผู้ใดที่ผ่านแถวนั้น เห็นเขาเจ้าก่อสร้างอยู่ เขาเจ้าสร้างแล้วแล้ว เปิดให้ใช้แล้ว กรุงเทพมหานครแจ้งข่าวดี สกายวอล์กสุรศักดิ์ กรุงเทพคริสเตียนเปิดใช้งานแล้ว เร็วกว่ากำหนด 121 วัน เห็นบ่ เพิ่นเร่งสร้างวันต่อไป 1 ตุลา 2568 นายเอกวรัญ อำระปาน นะ โฆษกกรุงเทพมหานคร เพิ่นได้เปิดเผยว่าสกายวอล์กทางเชื่อมคนเดิน ระหว่างสถานีรถไฟฟ้านะ BTS สุรศักดิ์ ไปยังสะพานคนข้ามถนนบริเวณหน้าโรงเรียนกรุงเทพคริสเตียน เขตสาทรนะครับ นะ พร้อมกับเปิดให้บริการนะครับ อย่างเป็นทางการแล้วมื้อนี้นะฮะ ตั้งแต่ 7 โมงเช้านะ มาแล้วล่ะนะครับ คนย่าง โอ้ย พากันไปเช็คอินนะ ถ่ายรูปแคปเจอกันแซวซะนะครับ สำหรับโครงการก่อสร้างทางเดินยกระดับสกายวอล์กจากสถานีรถไฟฟ้า BTS สุรศักดิ์ S5 นี่ เชื่อมต่อกับสะพานคนข้ามเดินถนนบริเวณหน้าโรงเรียนกรุงเทพคริสเตียน ความยาวประมาณ 110 เมตร โอ้ ยาวตัวละ เพื่อส่งเสริมการเดินทางด้วยระบบขนส่งมวลชน เพื่อประสิทธิภาพในการให้บริการระบบขนส่งมวลชน รวมถึงเพื่อให้ประชาชนได้รับความสะดวกสบายปลอดภัยในการเดินทาง เพื่อเปลี่ยนถ่ายการเดินทางนะครับ อีกทั้งสกายวอล์กจะซ่อยแก้ปัญหาการจราจรติดขัดบนถนนสาทรเหนือ โดยเฉพาะชั่วโมงเร่งด่วนนะครับ ช่วงเช้าสิมีเด็กน้อยนักเรียน แล้วก็ผู้ปกครองครับ ย่างข้ามตัดถนนประมวลจำนวนมากนะครับ เพื่อไปยังโรงเรียน การเดินทางสัญจรไปมาบนสกายวอล์กซึ่งก็เป็นทางยกระดับนะครับ สามารถซ่อยเพิ่มความปลอดภัยในชีวิตและทรัพย์สินพร้อมเด้อพี่น้องครับ และก็อุบัติเหตุนะครับ โอ้ สุดยอดอีหลีครับ ลดปัญหาจราจร และก็อำนวยความสะดวกครับ รวมถึงส่งเสริมการใช้ระบบขนส่งมวลชนในการเดินทางนะครับ ทั้งนี้ครับ ตามแผนโครงการ ระยะเวลาในการก่อสร้างนี่ 210 วัน ตั้งแต่วันที่ 7 กรกฎาคม ถึง 1 กุมภาพันธ์ 69 นะครับ แต่เสร็จเร็วกว่ากำหนดนะ 121 วัน โอ้ เพิ่นฟ้าวสร้างนะครับ ฟ้าวสร้างฟ้าวแล้วเพื่อลดปัญหาพร้อมเด้ แต่เด็กน้อยสิปิดเทอมแล้วเด้ล่ะ แต่ว่าความยาวตั้ง 100 เมตรนี่บ่แม่นธรรมดาเด้พี่น้องครับ นะ คันแม่นบางประเทศนี่ครีเอเตอร์ว้ายออกมาโชว์แล้ววันต่อไปนะครับ ถ่ายคลิปโชว์แล้วนะครับ ขนาดไปตลาดซื้อหมูมา เขาเจ้ายังมาถ่ายคลิปเลย คันมาเห็นสกายวอล์กของประเทศไทย 110 เมตรพี่น้องครับ คนย่างข้ามถนน ข้ามไปโรงเรียน อำนวยความสะดวกให้ลูกหลาน เขาเจ้าก็จังสิ โอ้ย ปิดประเทศฉลองพุ้นละ ผมว่า เหลียวเบิ่ง ไปเบิ่งสถานการณ์น้ำกันจักหน่อยพี่น้องครับ โรงพยาบาลตรอน จังหวัดอุตรดิตถ์ครับ น้ำทะลักตี 4 อพยพคนไข้วุ่นเลยวันต่อไป มีคนไข้ติดเตียงค่ะ คนไข้รายสุดท้าย นะครับ ปั่นป่วนกันตั้งแต่เช้ามืดนะฮะ โรงพยาบาลตรอน น้ำทะลักเข้าท่วม เร่งอพยพผู้ป่วยแนะผู้ต้องการใช้บริการให้ไปโรงพยาบาลใกล้เคียงเพื่อความปลอดภัยก่อนเด้อ โรงพยาบาลตรอนออกประกาศวันที่ 1 ตุลา 2568 ครับ เวลาตี 3:47 นาที ผ่านเฟซบุ๊กระบุว่า เนื่องจากขณะนี้โรงพยาบาลตรอนครับ ประสบปัญหาสถานการณ์น้ำท่วมส่งผลกระทบต่อการให้บริการนะ ต้องเร่งอพยพผู้ป่วยไปยังสถานพยาบาลหรือว่าโรงพยาบาลใกล้เคียงนะครับ ทั้งนี้ครับ เพื่อความปลอดภัยและก็รวดเร็ว โรงพยาบาลตรอนขอแนะนำให้ผู้ที่มารับบริการครับ ไปใช้บริการโรงพยาบาลใกล้เคียงก่อน ทางโรงพยาบาลจะแจ้งให้ทราบเมื่อสามารถให้บริการได้ตามปกติ จึงขออภัยในความบ่สะดวกครับ เอาจังใดเอาปลอดภัยไว้ก่อนครับ ไปอีสานบ้านเฮาจักหน่อยครับ เทศบาลนครอุบลราชธานีเดือดร้อนนะครับ 269 ครัวเรือน เอ้า คือเลขงามแท้เฮ้อ 269 ชาวบ้านพายเรือเข้าออกชุมชน ถูกน้ำท่วมสูงครับ ผู้อพยพต้องการข้าวสารอาหารแห้งเด้อนะ อุบลน้ำท่วมครับ ชาวบ้านในเทศบาลนครอุบลราชธานีพายเรือเข้าออก พื่อเบิ่งทรัพย์สินในบ้านที่ถูกน้ำท่วมนะครับ เมตรถึง 2 เมตรพุ้น ป๊าดโธ่ ขณะที่ผู้อพยพต้องการข้าวสารอาหารแห้งเพิ่มเติม จากข้าวกล่องที่ได้รับแจกวันละสองมื้อ คำว่ามื้อในที่นี้เป็นภาษากลางครับนะ โอ้ย เพิ่นฮู้อยู่ดอก หลายคนเดี๋ยวสิสับสนครับ เอ้า มื้อหมายถึงมื้อหนึ่ง บ่แม่นบ่ บ่แม่นอันสองมื้อจะค่อยได้เทื่อหนึ่งบ่ ผู้ลางคนสิเข้าใจจั่งซั้น อุ้ย นะ หาเรื่องเว้า ก็สองมื้อก็สองคาบบ้านเฮานั่นแหละครับ เพิ่นแจกข้าวมื้อละสองคาบ พี่น้องครับ 1 ตุลา 2568 ชาวบ้านชุมชนวัดโรมันคาทอลิกนะครับ เทศบาลนครอุบลราชธานีต้องใช้เรือพายเป็นพาหนะเดินทางเข้าออกบ้านที่ถูกน้ำท่วม สูงถึง 1 ถึง 2 เมตรพุ้นเด้ เพื่อเฝ้าดูแลนะครับ ทรัพย์สินบ่ให้ถูกขโมย จากที่ต้องอพยพไปอยู่ในศูนย์พักพิงชั่วคราว เพราะว่าแม่น้ำมูลล้นตลิ่ง เพิ่นว่าไหลท่วมบ้านจากอิทธิพลของพายุบัวลอยนะ ทำให้น้ำไหลเข้าท่วมบ้านบริเวณชั้นล่างของบ้าน จนว่าบ่สามารถนะครับ พักอาศัยอยู่ได้นะ ต้องยกข้าวยกของนะ ของใช้ของสอยขึ้นบริเวณชั้นสองของบ้าน ด้วยความเป็นห่วงก็อาศัยพายเรือนี่ล่ะนะครับ เข้ามาเบิ่งแยงนะครับ เพราะว่าย้านลักเล็กขโมยน้อยเข้ามา ฉวยโอกาสวันทั่วไปต้องมาเฝ้าเบิ่ง ส่วนช่วงกลางคืนก็ไปพักอาศัยอยู่ในศูนย์พักพิงที่เทศบาลนครอุบลราชธานีเพิ่นจัดเอาไว้ให้ นางวนิดาชาวชุมชนได้เว้าให้ฟังว่า ได้รับความเดือดร้อนทั้งการทำมาหากินและก็ที่อยู่อาศัย โดยเทศบาลจะทำข้าวกล่องมาแจกจ่ายให้กับชาวชุมชนมื้อละสองรอบนะครับ แต่ก็เป็นแม่ค้าก็ลำบากบ่ได้ไปขายของครับ ช่วงนี้น้ำนะ แม่น้ำมูลขึ้นเร็วหลายนะครับ เป็นรายชั่วโมงเลยก็ว่าได้ อยากได้ของซอยเหลือเพิ่มเติมเป็นข้าวสารอาหารแห้ง และก็ส่วนห้องน้ำห้องท่าเทศบาลก็นำรถสุขามาให้บริการอยู่ ขณะนี้ครับ มีชุมชนในเขตเทศบาลนครอุบลราชธานีมีน้ำท่วมเพิ่มขึ้นเป็น 12 ชุมชนนำกัน ชาวบ้านได้รับความเดือดร้อนกว่า 269 ครอบครัวนะครับ จำนวน 1,083 คน ต้องอพยพนะ แล้ว 191 ครอบครัวนะครับ จำนวน 544 คน สำหรับแม่น้ำมูลที่สถานีวัดน้ำสะพานเสรีประชาธิปไตย M7 เนี่ย น้ำสูงขึ้นมื้อเช้านี่ครับ มีระดับสูงขึ้นถึงอีก 15 เซนติเมตร มีระดับน้ำสูงอยู่ที่ 8.12 เมตรนะครับ 8 เมตร 12 เซน ทำให้มีน้ำล้นตลิ่งสูงถึง 1.12 เมตรนะครับ นะ สูงกว่าตลิ่ง ฉะนั้นครับ ต้อง โอ้ น้ำท่วม น้ำมาเงียบๆ ปีนี้ครับ นะ เฮาคาแต่ยากอันเรื่องชายแดนอยู่พี่น้องครับ เรื่องภัยพิบัติทางธรรมชาติ ข่าวก็ค่อนข้างสิน้อยอยู่ ส่วนใหญ่ก็สิได้ข้อมูลจากข่าวท้องถิ่นครับ ข่าวช่องใหญ่ๆ หรือว่าช่องหลัก เขาเจ้าก็เว้าแต่เรื่องม้านั่งเก้าอี้แหน่ หาลางเทื่อนะครับ หาลางเทื่อก็เพื่อนบ้านกวนโอยแหน่จั่งซี้นะครับ ส่วนภัยพิบัติก็โดนๆ มาอยู่ครับ แต่ว่าหั้นกอบเลยน้อยนะครับ เอา จั่งใดก็ส่งกำลังแรงใจถึงกันนะครับเนาะ จั่งใดก็ได้นะฮะ ผู้ใดอยู่ในสภาวะแบบใดนะฮะ แจ้งข่าวกันมา อยากให้ประชาสัมพันธ์ก็สิเว้าให้อยู่ อีกจักข่าวหนึ่งกันนะพี่น้องครับ เจ้าหนี้เครียดเจอลูกหนี้เบี้ยวเงินกว่า 200,000 บาทนะครับ มาเบิ่งรายการนี้พี่น้องครับ เป็นเจ้าหนี้ก็เครียดหาลางเทื่อนะครับ สาวไปกู้เงินเพื่อนและญาติมาปล่อยดอก อ๋อ เจอลูกหนี้เบี้ยวเงินกว่า 200,000 บ่ยอมจ่ายพะนะ นะ ซ้ำท้าให้ไปฟ้องเอา เครียดนะ ย้านบ่มีเงินคืนเพื่อนและญาติ ตัดสินใจ เหตุการณ์นี้ครับ ผู้สื่อข่าวได้รับแจ้งมีสาววัย 39 ปี โอ้ อายุบ่ทันหลายครับ หลังจากที่รวบรวมเงินจากเพื่อนและญาติๆ กว่า 200,000 บาทมาปล่อยเงินกู้ ให้กับคนที่เพิ่งรู้จักกันได้บ่โดน สุดท้ายนัดจ่ายคืนกับทั้งต้นและดอกกลับนะครับ บิดพลิ้วนะฮะ บ่ยอมจ่าย เกิดความเครียด ภายในบ้านหลังหนึ่งในพื้นที่หมู่ 4 ตำบลวังตะกอ อำเภอหลังสวน จังหวัดชุมพร ซึ่งกะทางญาติพี่น้องกะได้นำร่างมาประกอบพิธีทางศาสนา ณ วัดท่องโข หมู่ 13 บ้านท่องครก ตำบลบางน้ำเปรี้ยว อำเภอหลังสวน จังหวัดชุมพร จึงได้เดินทางไปตรวจสอบครับ นะ พบชาวบ้านจำนวนหนึ่งครับ จำนวนหลาย ซอยกันตั้งเต็นท์จัดสถานที่อยู่หน้าศาลา โดยภายในศาลาทราบชื่อก็คือนางสสินัท หรือว่าจอย อายุ 39 ปี สอบถามนางสาวสุมาลี อายุ 47 ปี ซึ่งก็เป็นพี่สาวผู้เสียชีวิตนั่นล่ะ ได้เว้าให้ฟังว่าน้องจอยน่ะเป็นน้องคนสุดท้องครับของครอบครัว เป็นคนขยันหลายขนาดว่าเถาะไป บ่ยอมอยู่ซื่อๆ แล้วก็รับโน่นนี่นะครับ นั่นมาขายนะ ส่วนแฟนของน้องก็จะทำงานแบบหามรุ่งหามค่ำว่าเถาะไป ต่างคนต่างขยัน สามารถนะซื้อบ้านจัดสรรได้หนึ่งหลังเป็นของเจ้าของ โดยมีลูกชายอายุ 10 ขวบหนึ่งคน และก็ตนเองก็ได้มาอยู่เป็นเพื่อนด้วย ซอยดูแลหลานเวลาทั้งสองคนออกไปทำงาน แต่ตนเองก็บ่ได้อยู่ประจำเท่าใด ว่าเถาะไป ไปๆ มาๆ ส่วนสาเหตุที่น้องจอย พวกตนก็เพิ่งมารู้เมื่อบ่กี่มื้อที่ผ่านมานี่เอง หลังจากที่น้องจอยได้มาปรึกษาว่าได้ไปรู้จักกับหญิงคนหนึ่งครับ อายุราวๆ คราวเดียวกันนี่แหละ ชื่อว่าเตย แล้วก็ทราบมาว่าเป็นแม่ค้ารับซื้อทุเรียนไปขาย โดยเตยเนี่ยได้มาอาศัยอยู่ในหมู่บ้านจัดสรร แล้วก็อยู่ใกล้กับบ้านเธอนะ ด้วยความที่น้องจอยนั่นสนิทกับคนง่ายนะครับ เชื่อใจก็ง่าย จึงนำไปสู่การยืมเงินยืมทองกัน ซึ่งก็ตอนแรกๆ ก็ยืมบ่หลาย คืนไวคืนเร็วตามที่ตกลงกันไว้ ส่วนดอกเบี้ยนั้นตนเองบ่ทราบนะว่าคิดกันจั่งใด รู้แต่ว่าน้องจอยนั้นเริ่มปล่อยให้น้องเตยกู้ดูกว่าเก่านะครับ บ่อยขึ้นบ่อยขึ้น บ่อยครั้งที่น้องจอยบ่มีก็จะไปยืมเพื่อนญาติ แล้วก็หลายๆ คนนะครับ โดยบอกว่าจะนำไปออกเงินกู้ได้ดอกดี คนที่กู้จ่ายตรงบ่งอแง เพิ่นว่า แต่หลังจากนั้น 3-4 มื้อครับนะ น้องจอยเริ่มแสดงท่าทีบ่ดีจนเห็นได้ชัด แล้วก็พวกตนก็ได้เค้นถาม ทราบว่าน้องจอยได้ปล่อยเงินกู้ให้กับน้องเตยนี่เกือบ 300,000 บาท และทางน้องเตยก็อ้างว่าเป็นเงินในบัญชีที่มีอยู่กว่า 100,000 บาทนั่นถูกอายัดอยู่ แต่จำเป็นจะต้องใช้เงินอีก 10,000 บาท ซึ่งตนเองเห็นน้องบ่สบายใจก็พยายามจะหามาให้ โดยก็ได้จากลูกสาวของตนนั่นละ และก็เป็นหลานสาวของน้องจอย โดยตกลงว่าจะคืนให้วันที่ 30 กันยา ก็คือเมื่อวานนี่ครับ แต่มา 29 กันยา 68 เตยก็ได้โทรมาบอกว่าจะบ่ขอคืนเงินให้ เพราะว่าน้องจอยได้ดอกจากเขาหลายแล้ว และก็หากถ้าอยากจะได้ก็ให้ไปฟ้องเอาพะนะ บัดสิเว้า ซ้ำยังเย้ยอีกว่าหากไปฟ้องเตยก็จะได้ไปแจ้งความน้องจอย คิดดอกเบี้ยโหดนะ ทำให้น้องจอยเกิดความเครียดครับ ป๊าด อุตส่าห์ไว้วางใจนะครับ มาแบล็กเมลปานกันกับฮุนเซนนะครับ ซึ่งตนก็บอกว่าให้ใจเย็นๆ เดี๋ยวจะพาพี่ชายไปเว้าคุยกับน้องเตย แบบประนีประนอม โดยจะขอแค่เงินต้นคืนอย่างเดียว แต่มาช่วงเช้ามื้อเกิดเหตุครับ อยู่ๆ น้องจอยก็ทักแชทมาว่า ฝากดูแลหลานแหน่เด้อ น้องเหนื่อยแล้ว เพิ่นว่า ซึ่งก็ตนก็เมื่อได้เว้าคุยก็พยายามปลอบใจ แล้วน้องจอยก็เงียบไปจักพักหนึ่ง ก็ทักแชทมาอีกว่า บอกว่าฝากหลาน แล้วก็ติดต่อบ่ได้อีกเลย ซึ่งตอนนั้นครับ ตนเองมาอยู่บ้านที่ชายทะเล จึงได้โทรไปบอกพี่ๆ น้องๆ ผู้ใดอยู่ใกล้ให้ไปเบิ่งก่อนแหน่ และตนก็ได้บึ่งรถมา จนถึงแล้วรีบเข้าไปเบิ่งในบ้าน ซึ่งก็บ่ปิดประตูรั้ว และก็ประตูบ้านแต่อย่างใด ไปเปิดแล้วก็เอิ้นทุกห้องเลย พ้อเพียงลูกชายกับสามีของน้องจอยครับ ซึ่งเพิ่งกลับมาจากทำงานตอนเช้า เปิดแอร์นอนหลับอยู่ แล้วก็ตนก็ย่างไปที่ห้องครัวด้านหลังก็พ้อว่า จึงได้ไปเอิ้นสามีของน้องจอยมาซอย ทางด้านนางสาวจิรพร น้องออย อายุ 28 ปี หลานสาวของผู้ตายครับ บอกว่าเตยคนนี้เคยสร้างวีรกรรมไว้หลายนะ เคยติดคุกติดตาราง เป็นมิจฉาชีพตัวฉกาจ เรื่องโกงเงินโกงทองเขามาหลายรายแล้ว ตอนแรกจะสร้างโปรไฟล์เป็นคนดีมีอาชีพนะครับ แล้วก็จะทำดียืมเงินทีละเล็กทีละน้อย และจะเสนอดอกให้สูง จากยืมพันมาเป็นหมื่น สร้างเครดิตดี แต่ก็บ่คิดว่าน้าจอยจะกล้าปล่อยให้กู้ยืมไปหลักแสน แล้วก็มีหนำซ้ำเงินของตนเองก็บ่มี ก็ยังไปยืมเพื่อนยืมญาติมาให้ เพื่อเอาดอกเบี้ย แล้วก็เมื่อโดนโกงได้เงินตนเองก็เบิดไปนะครับ เงินกู้ยืมก็เป็นของญาติที่สิเอามาคืน เมื่อบ่มีคืนก็เนี่ย สาเหตุนี้จึงทำให้น้าจอยนั้นเกิดความเครียด เตือนพวกที่ปล่อยเงินกู้อย่าเห็นแก่ดอกเบี้ยที่คิดว่าจะได้นะ พวกเฮาบ่ได้รู้ดอกว่าเขาจะคิดจั่งใด เมื่อได้เงินเฮาไปแล้วนะครับ แล้วก็ขอสาปแช่งพวกที่โกงคนนะครับ ให้ตกนรก และก็ทุกคนบ่สามารถหนีเวรกรรมได้ ก่อหยังไว้ได้รับอันนั้น จักมื้อหนึ่งนะครับ คุณก็จะรู้ว่านรกมีจริงนะครับ อันนี้หลานสาวเพิ่นนะเว้าไว้วันต่อไป